ลาวว่าน่าจะเดือน มันเบิดสิ้นเดือนพุ้นลาวหั่นนะ บัดนี้มาเบิ่งข้อความโทรศัพท์ก็เห็นเพิ่นว่า เจ้าว่างบ่เดี๋ยวนี้นะ ไปโบกเฮือนให้น้องน้อยแหน่ ราคามันส่ำใด พอสิเอานำ ข่อยว่าเลยมาเบิ่งมื้อเช้านี่ มาเบิ่งแล้วได้รายละเอียดก็ส่ำเพิ่นกับเพิ่นน้องอูมีลาวว่า เอามันต่อกันมันใกล้กันแหน่ กับเฮาก็บ่มีงานเฮ็ดแหน่ เพิ่นก็พอได้ใช้ได้จ่าย คือเรื่องราคานี่ รวมกันกับอ้ายเพิ่นเท่าใดซะ 12 12,000 แม่น 12,000 ถ้วน แม่น คืออันนี้ราคาต่อรองกันจะเรียบร้อยแล้วบ่ เพิ่น แม่น แม่น ต่อรองเรียบร้อย คือว่าง่ายก็ตกลงกันเรียบร้อยว่า 12,000 นี่ เห็นดีแล้วเนาะ แม่น เห็นดีแล้ว ตกลงแล้ว ตกลงเรียบร้อย แม่น โอ้ ค่ะพี่น้อง อ๋อ โธ่ เยลโล่เนาะ เหลืองเอิ่มเติมพี่น้องเอ้ย เฮ้ย คักแท้อันนี้บ่ ม่วนเฉย เออ คักดีดอ ใช่ เพลงตัวเปิดน่ะนะ มีฮอดเพลงเนาะ ฮะ เพลงตัวเขาเปิด ตัวเปิดน่ะนะหมู่ ใช่ อ้าว ตายแล้วบาด หาย นี่ นี่ โอ้โห อ้า คลิปข่อยสิบ่เหลืองบ่เนาะ หน่อย อย่ากดตก พอแล้ว อ๋อ ของไผนี่เฮ้ย คักแท้ เลยเบิ่งมื้อแลง แต่ว่ามาฮอดเฮือนน้องน้อยเนาะ โอ้ เออ น้องน้อยออกรถใหม่ ของเฮาจักฉะเนาะ ของเฮา ฮะ เอาเครื่องมือมาฝากไว้ ไปใช้บัดนี้ กลับมือเฮือน เอ้า กลับเลย มาพี่ เด้ เครื่องมือเอามาฝากเฮือน ได้จักหน่อยก่อน ฟ้าวแท้นี่ ก่อนคือว่าสิจูดจ้าดแท้เนาะ เออ มาแนวใดไปแนวใดคือว่า เออ มาโผล่ฮอดซี่นะ เพิ่นว่าบอกกับบอลี่แหละ มีแต่สั่งเครื่องหยังไว้แล้วมาฝากเครื่องไว้นี้ แต่เฮามากวดเบิ่งหลังร้านเพิ่นบ่มีเลย เปลี่ยนหลังร้าน บ่เอาเพิ่นมาส่งปูนบ่ แม่นครบเบิดแล้วเครื่องมือ เพิ่นมาเลย มาเบิดเลยเด้ มีแต่เฮามา มีแต่แยงกับผ้ามีดที่ควรเฮาเลยมา บ่ ตอนนี้ยังงง ตอนนี้ยังบ่เข้าใจ คือว่า คือแบบใด แบบว่าบอลี่เพิ่นให้พ่อช่างมาเฮ็ดบ่บัดนี้ แม่น เออ เพิ่นโทรบอกว่าเจ้าว่างบ่พ่อช่าง คันว่างแหละไปเฮ็ดเฮือนน้อง ไปโบกเฮือนน้องน้อยนี่ เอาเจ้าของว่าพ่อบ่าวนิวเด้ เพิ่นบ่สำบายหั่นนะ อ๋อ ข้อยก็งงอยู่ ก็ว่า เออ คันว่าบ่มีคนโบกเลย พอสิไปเฮ็ดอยู่หั่นนะ เลยเครื่อง แต่เก่าว่าสิเอาเครื่องเมือเฮือนพุ้นแหละ เครื่องมือหยังสิ ไปเอาใช้เครื่องนี่ อยู่เฮือนน้องอูน้องอี เอามา โอ้ มาเบิดแล้ว ไปเอาแล้วก็สิมาพี่อีกคือเก่า บ่ ถือว่าเอามาเรียบร้อยแล้ว ไปเลย มาแล้วบัดนี้ บัดนี้ละเตรียมว่าเครื่องอุปกรณ์เฮาบ่ได้ถือมาเบิดเด้ เฮาก็สิเอาเครื่องมื้ออื่นพุ้นแหละสิมาดำเนินการงานนะ เพราะว่าเฮาสิมาเฮ็ดหลังดอกหลังร้าน มาเป็นผ้าเพิ่นบ่ได้ถือมา ตะปูเพิ่นยังบ่ได้นะ ตะปูเฮ็ดหลังร้านไว้ อันว่าเฮาเอาแยงเอาหยังมาสิได้ฮ้อนทรายฮ้อนหยังไว้หั่นแหละ ธรรมดามันก็ เอาบ่ยากแล้ว ขนาดจะสิเฮ็ดมื้อนี้ก็จะปอกก็อยากได้หยังก็เดี๋ยวไปซื้อให้ เออ งบนำเฮาก็มีอยู่ โอ้ และกับแยงฮ้อนทราย จะสิเฮ็ดมื้อนี้เลยบ่ล่ะ คือว่ามื้ออื่น คันว่ามื้ออื่นก็มื้ออื่นจังซื้อ ก็ให้มันแล้วมาดำเนินการเลยมื้ออื่น บ่จะค้างคานะ ก็ยากแน่น้อยนึง เพราะว่าเครื่องเฮาบ่ได้ถือผ้า โอเค มาเลย คือแบบนี้บ่ ทางไอรีเพิ่นโทรหาพ่อช่างเนาะ ว่า มาโบกเฮือนน้อง มาโบกเฮือนน้องน้อยให้แน่ เออ เพราะว่าพ่อบ่าวนิวเพิ่น เพิ่นบ่สบาย เออ เพิ่นบ่สบาย ก็ยังบ่ได้ทำ คือว่าง่ายๆ คือบัดนี้ให้พ่อช่างมารับช่วงต่อ แม่น โอ้ ก็งงอยู่ หังมานำในนามเพิ่นโทรหั่นนะ เพิ่นว่า ไปพอ เออ ก็มันเฮือนส่ำกันเขา โอเค เอามาเยี่ยมทีหน่อย เอาไป พูดก็ได้ ไปนะ เอากะสิ เดี๋ยวลงน้ำก่อนนิดนึง เพราะว่า เอา ก่อนอื่นเบิดทักทายสบายดีเด้อพี่น้องเด้อ สบายดี สวัสดีพ่อแม่พี่น้องเบิดสุผู้สุคน พี่น้องพบพ้อกันกับน้องพัดไซ อยู่ที่เฮือนน้องน้อยอีกคือเก่า มื้อนี้เนาะ ก็ได้ขึ้นมาทางพี่ พี่น้องเอ้ย ขึ้นมาพอดี บังเอิญเจอกับพ่อช่างเนาะ บ่ใช่บ่ได้ฮู้ทันใดนี่ โทรบอกทางทีมงาน เพราะว่าเฮามาฝากเครื่องไว้ เห็นแต่น้องน้อยอยู่ โดย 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 บุ ว่านั่งเตียงก็ได้ มันจั่งสบาย นั่ง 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 นั่งก่อน เดี๋ยวคุยนำนิดนึง บ่ได้พาวติ บ่ กะบ่พาวปานใด อันนี้บ่ปูนมันสั่งมา โดย จักโตนนี่ 20 สอบโตนหนึ่ง โตนหนึ่ง 20 สอบ โอ้ แสดงว่าปูนก็ได้แล้วเนาะ แม่น ปูนสาบนี่ พอบ่ 20 สอบนี่ เพราะว่าเฮาสิสั่งหลาย เฮาก็เบิ่ง เพราะว่าหนึ่งมาฝนตก พอฟ้าลงมันจะมันแข็งแน่ มันเถื่อ สั่งเทื่อละน้อยก่อน คันว่า โอเค บ่พอก็รวมเบิดก็บ่ขึ้นสองโตน หรือว่าโตนปลายๆนี่ละ ก็บ่ได้หลายปานใด โอ้ สมมุติว่าทางใน 10 สอบ ทางนอก 10 สอบ ก็มันก็พอ โอเค ดีก่อน อ้าว พี่น้องเนาะ ถือว่า เว้าง่ายๆ คือ วันนี้คือทางพ่อช่างเพิ่นสิมารับช่วงต่อเฮ็ดเฮือนน้องน้อยบัดนี้พี่น้องเนาะ เพราะว่าพ่อบ่าวนิวก็คือสิบ่ได้มาแหละ ว่าง่ายๆ ก็เนาะ เพราะว่าเพิ่นโบกเด้บัดนี้เพิ่นเปลี่ยนช่างอีกคือเก่าพี่น้องเอ้ย พ่อช่างก็งงอยู่ อ้าว ก็แปลก คันว่าบ่แม่นบ่าวลีโทรนี่ พ่อช่างก็อยู่ เว้ย อันนั้นแหละ สิลงหลายอยู่ แต่ว่าเพิ่นแชทข้อความมาหลายเทื่อ มาอ่านเบิ่งครับ พ่อช่างว่างบ่ ของมื้อวานมื้อซืนนี่ พ่อช่างแชทหาบ่าวลีเอ้ยว่า สิได้อันยังโดนบ่ เฮือนน้องอูน้องอี คันว่าโดนแหละ พ่อช่างสิเก็บเครื่องมาไว้ก่อน ย้านเครื่องเสีย ข้อยว่านะ ลาวว่าน่าจะเดือน อันเบิดสิ้นเดือนพุ้น ลาวหั่นนะ บัดนี้มาเบิ่งข้อความโทรศัพท์ ก็เห็นเพิ่นว่า เจ้าว่างบ่เดี๋ยวนี้นะ ไปโบกเฮือนให้น้องน้อยแหน่ ราคามันเท่าใด พอสิเอานำ ข้อยว่าเลยมาเบิ่งมื้อเช้านี่ มาเบิ่งแล้วได้รายละเอียดก็ส่ำเพิ่นกับเพิ่นน้องอูมีหั่นแหละว่า เอามันต่อกัน มันใกล้กันแหน่ กับเฮาก็บ่มีงานเฮ็ดแหน่ ก็พอได้ใช้ได้จ่าย คือเรื่องราคานี่ รวมกันกับอ้ายเพิ่นเท่าใดซะ 12 12,000 แม่น 12,000 ถ้วน แม่น คืออันนี้ราคาต่อรองกันจังเรียบร้อยแล้วบ่ เพิ่น แม่น แม่น ต่อรองเรียบร้อย คือว่าง่ายก็ตกลงกันเรียบร้อยว่า 12,000 นี่ เห็นดีแล้วเนาะ แม่น เห็นดีแล้ว และ ตกลงเรียบร้อย แม่น กะ เอา พี่น้องเอ้ย เดี๋ยว FC มันสิงง เอ้า พ่อช่างคือมาโผล่อยู่พี้อีกบัดนี้พุ้นนะ อันเพิ่นก็ คือเฮาก็งงคือกันนะ เอ้า งงคือกัน บ่บังเอิญ บ่ อัน แม่น แม่น เพราะว่าทางอ้ายเพิ่นเป็นคนจ้างก็บ่เป็นหยัง เพราะว่า แม่น งานพ่อบ่าวนิวก็จบไปแล้วเด้ ขั้นตอนที่เพิ่นจ้างเนาะ แม่น อันนี้ก็เป็นงานตัวใหม่แหละพี่น้อง ว่าง่ายๆ ก็เพิ่นสิให้ช่างผู้ใดมาเฮ็ดต่อก็สุดแล้วแต่เพิ่นเนาะ อันนี้ก็เพิ่นให้พ่อช่างมาพี่น้องเอ้ย โอเค ถือว่าเฮือนน้องอูน้องอีน่ะกะ ถ้าแต่โบก ถ้าแต่โบกคือกันเนาะ พอแล้วแล้ว แม่น โอเค โอเคซะ มื้ออื่นบ่สิเริ่มมา แม่น ลงมือ นี่มาฝากเครื่องไว้ มาเบิ่งกวดเบิ่งเวียกงาน สมมุติเฮามามื้ออื่น คันมีเฮ็ดหลังหลอกหลังลานแล้ว ก็มีแต่เฮามาผสมทรายผสมหยัง ก็ถือว่าเฮาก็ดำเนินการงานเลยหั้นนะ จักคน จักคน มีแต่สองคือเก่า สองคนบ่ แม่น ก็พอแล้ว มันก็บ่หลายปานใด เวียกก็ โอเคซะเนาะ เพราะว่ามื้อนั้นว่าสิแวะเข้าหาเพิ่นอยู่ พ่อช่างครับ ก็มีเวียกว่าสิร่วมนำเพิ่นนั่นแหละเนาะ นี่แหละซะ มาเฮ็ดอยู่เฮือนน้องน้อยอีก พี่น้องเนาะ กลับมาเฮ็ดอีกครั้งเนาะ กะว่ากลับมานอนบ่ บัดนี้คือว่ากลับเที่ยวคือเก่า มันก็จริง เพิ่นลุงหั้นแหละ คันว่าลุงเพิ่นนั่นเพิ่นสิเที่ยวเอา ก็คันว่าพ่อช่างสะดวกก็พ่อช่างสินอนอยู่พี้ นอนแฮ่นอนทรายถ้าเพิ่น ก็เฮาก็เบิ่งครอบครัวอนุมัติให้นอนได้ เฮาก็ให้นอนแหละ ลำบากเติมน้ำมันเด้ เพราะว่าเตียงเติงมันก็มี นอนมันก็สะดวกสบายอยู่ มัน แต่ก็ มีเวลาเฮ็ดเวียกหลาย โดย เฮาก็ได้เต็มที่อยู่ซั่นซะ เฮาได้เฮ็ดเวียกแต่เช้าจนค่ำก็ได้ บัดนี้เรื่องตกลงกันเรียบร้อยเนาะ เรื่องมันเฮือนซานเนาะ บัดนี้อยากถามเรื่องอาหารการกินเด้ซะ เฮ็ดแนวใดครับ เรื่องอาหารการกินก็ลางเทื่อพ่อช่างก็ได้ เอามา มันก็สร้างได้ เพิ่นมี เฮ็ดคือเก่าบ่ แบบคือแต่กี้อะบ่ ตามเพิ่น คือเพิ่นมีเพิ่นให้กิน กิน หากินไปนั่นละ เพิ่นเอาข้าวน้ำเพิ่นก็ถือมา เพิ่นบ่มีก็จำเป็นแล้ว บ่มี แบบเฮือนน้องอูน้องอีนั่นแหละ เพิ่นย่อก็ส่ำเพิ่นย่อได้ ก็ โดย แม่นดอกว่าสินะ เพิ่นก็มีเพิ่นก็ให้กิน บ่มีก็จำเป็นกินนำกันนั่นแหละ ว่าง่ายๆ คือข้าวน้ำนี่ก็สมมุติว่าน้องน้อยหาได้เนาะ พอมีให้กินก็ได้เนาะ แม่น ก็บ่ติว่าให้เพิ่นหาให้กินทุกคาบ แม่น อ๋อ โอเค เอาสมมุติว่าน้องน้อยหาข้าวหาน้ำให้สร้างกินแต่ละมื้อได้บ่ เอา ถามเขา บางมื้อก็ คิดว่า ย่านสิได้เป็นบางมื้อเลย เพราะว่าเฮาก็เทื่อจักแล้วแม่แล้วดำนาแม่สิหามา เฮาก็บ่แน่ใจว่าสิได้ทุกคาบบ่นะ อีกตามเนาะ โดย ถ้าได้อาหารมาปะไว้ก็ช่องเฮ็ดกินเอง แต่ว่าบ่ได้ก็หากินไปนำมื้อนี้แหละ ขุดกินหรอก กินได้มื้อนี้แหละ โดย ของยากินไป ซ้ำๆ มันแล้ว โอเค คนสูบบ่มีก็เบิ่งกันไปหั่นแหล้ว ดีแล้ว ซื้อหมี่ซื้อเพิ่มกิน อันนี้ เอาง่ายๆ ก็ข้าวน้ำนี่ก็สุดแล้วแต่เนาะ สุดแล้วแต่ ถ้าหากว่าพอมีให้กินก็กิน บ่มีแล้วก็บ่เป็นหยังเนาะ แม่น โอเค โอเค มันก็ เพิ่นก็ยังฤดูดำไฮ่ดำนา ที่เพิ่น โดย มีแต่ว่านั่นแหละซะพี่น้องเนาะ เรื่องอาหารการกินกะ เพราะว่าเฮาก็ลมกันนะเนาะ จักหน่อยพุ้นมันสิ ถูกแล้ว มีน้ำมงดราม่าอีกพี่น้องเอ้ย เฮาก็ต้องถามรายละเอียด พอน้องน้อยก็จ้อยก็แล้วได้หรือนาบ่ ยัง โดย ยังบ่ได้หลายปานใดละว่า ยังแปดไฮ่ แปดไฮ่หนึ่ง ขนาดนั้นเลยดีกะ อีกจักสามสี่มื้อ อีกทิศหนึ่งซะ อีกทิศหนึ่งก็คือสิแล้วเนาะ โดย ชาติออกไปดำน้อยนึง พอดีว่านิวโทร เออ จังออกหน้าพุ้นเสาร์นี่นะเนาะ มาตอนจุดข่อยมา โดย สบายอยู่ เพิ่นมีรถมีราง ใครอยู่ เขาบ่าวเวียดมาแต่โดนแล้วบ่ ประมาณสองอาทิตย์ ตอนก็สายมานเพิ่น คันว่าเพิ่นนั่นก็เอาเที่ยวไปเที่ยวมา คันว่าเพิ่นมานอนก็สิได้หาข้าวน้ำมันอยู่หนึ่งกินก็ได้อยู่ดอก อาหารการกินนี่แหละ นี่กินเที่ยวจุไปซั่นแหละ ซ้ำๆ แล้ว สิโดนบ่ ทิศปลายบ่แล้ว อยู่ว่าแนวใด ก็จะกล่าวว่าประมาณทิศปลายว่ะ แม่น ทิศปลายสองทิศ มันนั่นเอง สำหรับอันขั้นตอนโบก นี่ อันนี้ก็ นี่ก็บ่ได้เด้เครื่อง มันบ่ได้ถ่าหยัง มีแต่แฮง มีแต่ฮอนแชร์ฮอนชายแล้ว ไปชมมีแต่ขึ้น ขึ้นไว้ แฮงปั้น โดย อันนี้ก็บ่ได้พร้าวดอกเนาะ ก็สุดแล้วแต่ช่าง เฮ็ดได้มื้อส่ำใดก็เอา บ่แม่นว่าสิเร่งสิหยังหั้นนะ โดย ค่อยเป็นค่อยไป ว่าซั่นซะ คะแนนว่าอยากให้มันแล้วไวบ่ก็ อยากได้หับเงินไวเนาะ ถามว่าอยากให้มันแล้วไวบ่ ก็อยากให้มันแล้วไวหั้นแหละ ถ้าเป็นไปได้ แต่ว่าคันมันอันนั้นก็เฮ็ดตามกำลังเฮาหั้นแหละเนาะ แม่น ถ้าไวก็ขอให้แล้วก็พอ โอเค สามมื้ออื่นเนาะ แม่น มื้ออื่น เอา มื้ออื่นนี่สิเริ่มมาดำเนินการโบกพี่น้องเอ้ย โอเค สองคนคือเก่าเรา สิบ่ได้ดอก ก็สินั่นอยู่ ฝนตกฝนหยังก็ใครแน่ เฮามีบ่อนส้นเด้ ก็บ่ได้ฝากดอก สายแต่เฮามาเก็บของมันสิเลย โดย คะแนนว่าแน่นอนอยู่พี่ คันเป็นไปได้ก็มันก็แล้วไวคือตื่มอีก ถ้าได้เฮ็ดเวียกแต่ 5 6 โมงเช้า คือเฮือนสายฟ้าช่วงนั้นก็หาผู้เดียวเราก็ยังแล้วไวพี่น้องเนาะ มาเบิ่งไปนำกันเนาะ ในรายการแนวพี่น้องเนาะ สรุปคือว่าง่ายๆ คือเพิ่นให้พ่อช่างมาเฮ็ดคือเก่าเด้อพี่น้องเด้อ บ่ ก็ราคาก็ 12,000 พี่น้องเอ้ย 12,000 ถ้วน ก็ ของพ่อบ่าวนิวเท่าใดก็เพิ่นว่าน้อย 20,000 20,000 ถ้วนเนาะ โดย เพิ่นลดให้เนาะ ก็แม่นต่อรองก็สิลดอยู่เนาะ น้อย ๆ โอเคซะเนาะ ว่าไงกะเนาะพ่อช่างพี่น้องเอ้ย ก็คือเฮาเว้าหั่นแหละ ผู้ใดได้ราคาถูกแน่ เพิ่นก็เอาผู้นั้นเพียงเนาะ โดย เพราะว่าเฮาก็คันว่าแพงหลายกะ งบ โดยงบเฮานี่แหละ คันว่าถูกหลายกะอีตนช่าง โดย ถามว่า 20,000 มันแพงบ่ มันก็ขึ้นอยู่กับผู้จ้างนะพี่น้อง ผู้อันนั้นพี่น้องเอ้ย ถามว่ามันแพงบ่ มันก็แพง ถามว่ามันถูกบ่ มันก็ถูกพี่น้องเอ้ย โดย บางคนคือน้องบัดไซลงคลิปไปว่านี่เพิ่นก็ 20,000 นี่ถูกพี่น้องเนาะ ถูกแฮงเพิ่นว่า โอเคซะปะ เดี๋ยวยันเจ้าไปจากเมือ เดี๋ยวมื้ออื่นเจอกัน มื้ออื่นเจอกัน เดี๋ยวเจ้าส่งบอกบ่าวลี่ตื่มว่าเจ้าอยากได้หยัง อยากได้หยัง ตัวแนวใด ส่งเบิดแล้ว มีแต่เฮา วันนั้นแล้วคันเจ้าว่าง มีแต่เอาตะปูมาให้เฮาตกหลังร้านนี้ เพราะว่าเครื่องมือตัวอื่นนั้นถือว่า ตะปูสิเอาจะเอาตะปูหยัง แนวละ นะ แนวละครึ่งโลนะ สองอันทำได้โล ตะปู 8 กับตะปู 10 8 กับ 10 เพื่อเฮ็ดหลังร้านเนาะ แนวละครึ่งโล แล้วก็หยังอีก เบิดแล้ว ห้องน้ำเฮาบ่มี มีแต่ตะปูเนาะ คันว่านั่นก็โอเค เดี๋ยวให้น้องน้อยขี่ไปซื้อให้ก็ได้ มันใกล้ๆ หนึ่งพี่น้องเอ้ย คันว่ามีหยังก็บอกน้องน้อย แล้วให้น้องน้อยโทรหาซุมเฮา มีแต่คือเก่าหั้นแหละน้องน้อย คันว่าเพิ่นมาเฮ็ดกะ โตกะมื้ออื่นหา ให้ออกมาจอบเบิ่งเฮือนก่อน จั่งออกไปนาเด้อ มาถามช่างก่อนว่าลาวอยากได้หยังบ่ อยากได้หยังเพิ่มเติม ได้โทรบอกซุมอ้าย เพราะว่าซุมอ้ายย้านมาสวยหั้นนะ บางเทื่ออ้ายก็จะสิได้มาหรือบ่ มื้ออื่นนี่ก็ไปเวียกพี่น้องเอ้ย ใกล้เข้ามาแล้ว สิเตรียมเครื่องเตรียมของ สิได้พาแม่ไปผ่าตัดคือเว้าหั้นแหละพี่น้องเอ้ย เป็นหยังอีกเพิ่น ก็เป็นอันนั้น มีหยังถุงน้ำติดลำไส้ สิไปขอนแก่นพุ้นบัดนี้ มื้อวันจันทร์นี่แหละ คันว่าบ่มีหยังคลาดเคลื่อน มื้ออื่นก็วันเสาร์ มื้ออื่นก็วันเสาร์ ก็สิบางเทื่อก็ว่าสิได้เตรียมเครื่องเมี้ยนอยู่เมี้ยนเฮือนนั่นแหละพี่น้องเอ้ย เฮือนก็บ่ได้เมี้ยน โอเค พ่อช่าง ครับ ตามนั้นเด้อ โดย สบายดี จะได้ลา โดย ขอบใจคือกัน เดี๋ยวสิคุยกับน้องเพิ่นต่อก่อน ครับ เป็นหยังเดี๋ยวนี้ยิ้มไปเปิด ถือว่าปูนนี่เอามา 20 สอบเนาะ โดย ปูนเขียว เห็นทางอ้ายเพิ่นส่งถามอยู่มื้อเช้านี่ เพิ่นว่าปูนโบกเฮือนน้องน้อยหายังอยู่บ่ เพิ่นว่า น้องบัดไซก็ว่าปูนโบกหาบ่มี มีแต่ปูนแดงยังเหลือสองสอบพี่น้องเนาะ ทีแรกเพิ่นให้สั่งมา 16 สอบเนาะ โดย แต่ว่านั่นพี่น้องเอ้ย แต่เป็นแนวใดเรื่องห้องน้ำโตได้ซะ สรุปนี่บ่าวต้าเพิ่นสิดำเนินการต่อบ่ คือแนวใด ก็ยังบ่ฮู้นี่กะ ว่าสิแบบว่างบยังบ่ทันได้มาเลย งบยังบ่มี โดย แต่ว่า สรุปว่าง่ายๆ คือทางบ่าวต้าเพิ่นมีงบหยังซะ บ่มีหยังตอนนี้ อันเนี้ย ทีแรกว่าเซ็นห้องน้ำบ่ได้เฮ็ดล่ะ เพราะเพิ่นเว้าซื่อๆ เด้ แต่ว่าเพิ่นยังบ่ทันได้ฝากเงินมา อ๋อ ยังบ่ได้ฝากเงินมา โดย เพิ่นบอกคร่าวๆ เท่านั้น แต่ว่าเพิ่นยังบ่ทันฝากเงินมา โอเค โอเคซะ คือว่าได้ยินว่ามีแต่ค่าช่างบ่ โดย แต่บ่มีเงินซื้ออุปกรณ์ โดย คันนั้นกะนี่แหละ ให้เพิ่นเฮ็ดเฮือนนี่แหละ ให้เพิ่นโบกเฮือนซะก่อนเนาะ โดย น้ำข้างในกะแล้วแต่บุญวาสนาพี่น้องเอ้ย เอาตัวเฮือนให้มันแล้วก่อนซะ ให้มันจบก่อน โดย เดี๋ยวจั่งว่ากันตัวนะ มันอยู่นาก็มี ฉันก็มันเจ็บท้องแล้วก็แล่นออกไปนา แม่น แล่นออกไปเข้าอยู่นา แม่นเลย ฉันก็ไปให้รถจกขุด แก่ เอารถแก่มา ใช้รถไถแก่มา โดย เอ้า ผู้ใดไป ผู้ใดไปบิด ไปบิดก็ผู้ใดอะไรขับไปผู้ใด อุ้ย เฮ็ดก็บ่ได้ขับเนาะ โตมาเข้าป่าคือเก่าเฮ็ดกะ หาก็มาพี่ เฮ็ดห้องน้ำให้ก็เข้าป่าคือเก่า เอาสมมุติเพิ่นให้เลือกระหว่าง หนึ่ง เอาไฟเข้าเฮือนกับ สอง เฮ็ดห้องน้ำ เจ้าสิเลือกตัวใดเอา เอาไฟเข้าเฮือน เอาไฟดีกว่า ห้องน้ำนี่บ่เอาก็ได้ ก็จะถามว่าอยากได้บ่ เอาบ่ ให้เลือกข้อหนึ่งนี่หว่า เอาไฟ เอาไฟแล้ว เอาไฟ มันจั่งสว่างแบบมี ห้องน้ำนี่บ่เอาก็ได้ ขอแต่มีไฟ เออ เพราะว่าเพิ่นว่า ว่าคันเฮือนแล้วนี่ก็บ่กล้ามาอยู่ บ่มีไฟ เพิ่นว่าพี่น้องเอ้ย เออ เอา มีแต่ว่าเบิ่งตัวจริงพี่น้องเนาะ ให้มันแล้วจบตัวเฮือนก่อนซะ คันว่านั้นก็ได้ ให้มันโบก ให้มันติดบานแล้ว แล้วก็ค่อยว่ากันเนาะ โดย ว่างบทางอ้ายลีนี่สิเหลือเท่าใด แล้วก็ถ้าว่าเหลือหลาย เพียงพอสิเอาไฟเข้า ก็เบิ่งตัวจริงนำกัน เพราะว่างบน้องปลาไซ น้องปลาไซก็สิเก็บไว้ให้น้องเพิ่นก่อน โดย เขาสิเก็บไว้เองบ่ บ่ บ่ น้องปลาไซก็ย่านมันเหี่ยจะได้พี่น้องเอ้ยเนาะ เออ ถือเงินหมู่ไว้ดิ เอาไปซื้อเบิดก็ได้ ซื้อก็ซื้อ นี่เหลือแต่ปลายมัน ปลายมันก็ได้ ปลายมันก็ 50,000 50,000 ก็เอา เอาวะ เอาไว้ ซื้อมากินนำกันทุกมื้อ โอเคซะเนาะ ตามนั้นแหละซะเด้อ โดย เรื่องเฮือนเรื่องซานพี่น้อง ก็คือว่าง่ายกับเพิ่นเปลี่ยนซ่างแล้วเนาะ โดย เพิ่นสิ น้องน้อยก็สิบ่ได้เจอพ่อปู่แล้วอันนี้เนาะ โดย มีแต่อยากเห็นลาวก็ไปเป็นลูกสะใภ้ลาวหั่นแหละ โดย ปาโถ เออ เพิ่นมาส่งจักโมงปูนนี่จะทันบ่ ทัน ประมาณ 11 อะไร 10 โมง 10 โมงเลย 10 โมงครึ่ง จะได้บอกเพิ่นไว้นี้บ่ ว่าอยู่ใน โดย กินข้าวกินน้ำได้ กินแล้ว ตัวก็งงบ่ทีแรก เอามา บ่ได้ฮู้ เฮาก็บ่ได้ฮู้นะ เอ้า พ่อช่างมายัง เฮาก็มานั่งซั่นว่าก็เห็นพ่อช่างตะลอดมา อ๋อ ทำไมยังพ่อช่างมาหาถาม หาถามยัง เราลืมยังบ่วะ คิดในใจนะ หาถามไปใส่พ่อช่าง แล้วเวียกงานนี่แหละเรา อ้าว เฮาว่า อันพอดีว่า อันบ่าวดีส่งหาว่าว่างอยู่บ่ เพิ่นว่าได้ ให้ไปโบกเฮือนน้องน้อยให้เพิ่นว่า อันนี้แหละ เฮาก็บ่ได้ฮู้เนาะ งง เอา โอเค โอเคซะพี่น้องเนาะ ถือว่ามื้ออื่นเนาะ พ่อช่างเพิ่นสิมาเริ่มดำเนินการต่อเรื่องเฮือนซานน้องน้อยพี่น้อง โดย มาโบกมาสาบหั้นแหละ ก็เดี๋ยวถ้าเบิ่งนำกันพี่น้องเนาะว่าสิจักมื้อจักสิแล้ว ไปซะ เดี๋ยวขอจบคลิปก่อน สำหรับคลิปนี้ขอลำลาเด้อพี่น้องเด้อ อยู่ดีมีแฮงเบิดสุขุสุคน ผิดพลาดประการใดขอโทษขออภัยนำพี่น้องเอ้ย บ๊ายบาย สบายดี สบายดี บ๊ายบาย